ހުކުރު ދުވަހުގެ އިރު އޮއްސިގެން ދިޔައީ ކުޅެ މަޖާކޮށް ހަވީރުގެ ހިތްފަސޭހަކަން ހޯދުމަށް އާޓިފިޝަލް ބީޗަށް ގޮސްތިބި އެތައް ބަޔަކަށް ބިރުވެރިކަން ވެރިކުރަމުން. އެތައް ކުޑަކުދިންނަކާ އަންހެނުންނެއްގެ ކުރިމަތީގަ ތޫނު ހަތިޔާރާ ފަކީރާ ފަދަ ތަކެތި ބޭނުންކޮށްގެން މާރާމާރީ ހިންގާ މީހަކަށް އަނިޔާކުރަމުން ދިޔައިރު އެ ސަރަހައްދުން އިވެމުން ދިޔައީ ރުއިމުގެ އަޑު. ހިތްފަސޭހަ މައިދާން ސަރަހައްދުގަ ހިނގާދިޔަ ހާދިސާއަކީ މި ޤައުމުގަ މާރާމާރީ ހައްދުފަހަނައަޅާ ގޮސްފާވާ ކަމުގެ ހެއްކެއް. ތޫނު އެއްޗިހި ބޭނުންކޮށްގެން މާރާމާރީ ހިންގުން ކޮންމެވެސް ވަރަކަށް ހިމޭންވެފަ އޮތުމަށްފަހު، އަނެއްކާވެސް ގްރޫޕްތަކުން މިވަނީ ސިލްސިލާ މާރާމާރީތަކެއް ހިންގަން ފަށާފަ. މީގެ ކުޑަ ދުވަސްކޮޅެއް ކުރިން ފެށުނު މި މާރާމާރީތަކަށް އިތުރުވެގެން ދިޔަ ބޮޅަކީ، މިއަހަރުގެ ތެރޭގަ ހިންގި ނުރައްކާތެރި އަދި ޖެހިލުން ކުޑަ އެއް މާރާމާރީ. މި މާރާމާރީއާއެކު މުޅި ގައުމު މިވަނީ ސަމާލުކަމަށް އައިސްފަ. އަދި ފުލުހުން ހިންގާ އޮޕަރޭޝަން މިވަނީ އެތައް ތަނަކުން ފުޅާކޮށް ވަރުގަދަކޮށްފަ. ސިލްސިލާ މާރާމާރީތަކާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވަމުން ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް މުހައްމަދު ރިޝްވާން ވިދާޅުވީ، މާރާމާރީތައް ހައްދުފަހަނައަޅާ ގޮސްފަ މިވަނީ ހަރުކަށި ފިޔަވަޅު ނޭޅިގެން ކަމަށް. ގުރޫޕް ހެދިގެން އުޅޭ މީހުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެންނަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ހަރުކަށިކޮށް ނޭޅި ނޭޅި ދިޔުމުގެ ސަބަބުން ވެގެން އުޅޭ ކަމެއް މީ. އެހެންވީމަ މިއަދުން ފެށިގެން މިކަން ހުއްޓެ، އަޅުގަނޑު މީގަ ފުލުހުންގެ ހިދުމަތެއް އަދި ނުވަތަ ކޯޓުތަކެއް އެއިން އެއްވެސް ބޭފުޅަކު ޒިންމާދާރު ކުރުވަނީކީ ނޫން މީކީ، ޒިންމާ ކުރުވަނީކީ ނޫން. އަޅުގަނޑުމެން އެންމެން މި ގާނޫނުތައް ބަދަލުކޮށް، މި މަޖިލީހުން ވެސް މިކަމަށް މަސައްކަތް ކުރައްވާ، އަޅުގަނޑުމެން ފުލުހުން ވެސް އިތުރަށް މި މަސައްކަތްކޮށް، އިތުރު ފުލުހުން ވެސް ނިކުމެގެން ވިޔަސް މަސައްކަތްކޮށްގެން، މި މީހަކު މަގުމަތީގަ އުޅުން އެގޮތަށް އުޅުނަ ނުދޭން މަސައްކަތް ކުރަންވީ. މާރާމާރީތައް ހުއްޓުވުމަށް ހާއްސަ ގާނޫނުތައް ހެދިފަ ވީނަމަވެސް، އެ ގާނޫނުތަކުގަ ހުރި ބައެއް ދޯދިޔާ ކަންކަމުގަ ހިފާ، ޝަރުއީ މަރުހަލާގެ ތެރެއިން މިފަދަ މީހުން ސަލާމަތްވެގެން ދާކަމަށް ރިޝްވާން ފާހަގަކުރެއްވި. އެކަށީގެންވާ ޖަލެއް ނެތްކަމަށާ ގާޒީންނަށް ކުރިމަތިވާ ގޮންޖެހުންތަކަކީވެސް މި މައްސަލަ ހައްލުކުރުމަށް ދިމާވާ މައްސަލައެއްކަމަށް ރިޝްވާން ވިދާޅުވި. ގޭންގު މާރާމާރީތައް ހިންގާ ފަރާތްތައް 48 ގަޑިއިރު ތެރޭގަ ހިފާ ހައްޔަރުކުރުމުގެ ގާބިލްކަން އެބަހުރި ކަމަށާ، ނަމަވެސް ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންދާއިރަށް މިފަދަ ކަންކަން ކޮށްގެން ހޯދާފައިވާ ފައިސާޔާ މާލީ ތަނަވަސްކަން ބޭނުންކޮށްގެން ވަކީލެއްގެ އެހީގަ ސަލާމަތްވެގެން ދާކަން ރިޝްވާން ފާހަގަކުރެއްވި. އަޅުގަނޑުމެން ރެއެއްގެ މައްޗަށް މި 25، 30 މީހުން ނަގާފަ، އަނެއްކާ 24 ގަޑި ތެރޭގަ މީހުން ތެރެއިން ކޮންމެސް ވަރަކަށް ލުއިތިބި މީހުން ދޫކޮށްލާފަ، އަނެއް މީހުން ހިފަހައްޓަން އެކަހަލަ ގޮތަކަށް މި ގެންދަނީ. އެހެންވީމަ މީގެ، މި ހަމަ ފޫނެތް ފެޔަކަށް ފެންފުރުން ކަހަލަ ކަމެކޭ އަޅުގަނޑުމެން މިދަންނަވަނީ މި ކުރެވެނީ. އަޅުގަނޑުމެން އެއަށްވުރެން ހަރުދަނާކޮށް މިކަން ކުރަން ވެއްޖެ. އަޅުގަނޑު މި ގޮވާލަނީ އެ ވާހަކަ މި ކަމަށް ކޯޓާ ފުލުހުންނާ އަލުން އިށީނދެގެން މިކަން ހައްލުކޮށްދޭން މަސައްކަތް ކުރަންވީ. ގޮތްދޫ ނުކޮށް ފުލުހުންނަށް މިމީހުން ހިފެހެއްޓިދާނެ. މާދަމާސް ދުރުން ހިފެހެއްޓިދާނެ. އަޅުގަނޑުމެންނަކީ ކޯޓަކުން އަމުރެއް ނިކުތުމަށް ފަހުގަ އެ އަމުރަކާ އެއްގޮތަކަށް އެ އަމުރުގެ އަކުރާ ފިއްޔާ ރޫހާ އެއްގޮތަށް މަސައްކަތް ކުރަމުން އަންނަ ބައެއް ފުލުހުންނަކީ. އެގޮތަށް މަސައްކަތް ކުރާ ބަޔަކަށް މިމީހުން ހިފަހެއްޓުމަށްޓަކާ ކޯޓު އަމުރެއް ލިބިއްޖެކަން އަޅުގަނޑުމެން ހިފެހެއްޓޭނެ. ގާނޫނު ތިލިގަންނައިރުގަ އެ ގާނޫނުތަކުގެ މަފްހޫމްތަކަށް ބައްލަވާފަ އެއްވެސް ބޭފުޅަކު އެ ލީނިއެންސީ ނުދެއްވަންވީ. ރިޝްވާން ވިދާޅުވީ ފާއިތުވި ތިން އަހަރެއްގެ ތެރޭގަ ގޭންގު މާރާމާރީތަކުގަ 16 މީހަކު މަރުވެފައިވާ ކަމަށް. އަދި ރާއްޖޭގެ ވަކި ހިސާބުތަކަށް ނިސްބަތްވާ މީހުން މާރާމާރީއާ ވައްކަން ކޮށްގެން މާލޭގަ ދިރިއުޅެމުންދާ ކަމަށާ، އަދި މިހާރުގަ ހިނގި ސިލްސިލާ މާރާމާރީތަކަށް ބަލާއިރު، މަހެއްގެ މައްޗަށް ހަތަރު ފަސް މާރާމާރީއެއް ހިނގާފައިވާ ކަމަށް ރިޝްވާން ވިދާޅުވި. ސިލްސިލާ މާރާމާރީތައް ހުއްޓުވުމަށް ސަރުކާރުގެ ކަމާބެހޭ ފަރާތްތައް ގުޅިގެން އެއް މޭޒެއްގެ ދޮށަށް ޖަމާވެ، މަޝްވަރާ ކުރެވެމުންދާކަން ރިޝްވާން ފާހަގަކުރެއްވި. އަޅުގަނޑުމެން ގައުމުގަ ހުރިހާ އެންމެންނަށް ވެސް ގައުމަށްވުރެން ރައްޔިތުންނަށްވުރެން މުހިއްމުވެގެން މި އުޅެނީ އެމީހަކަށް ލިބޭ މާއްދީ ފައިދާގެ ކަންތައްތައް. ނޫނިއްޔާ އަޅުގަނޑުމެންގެ މި ގައުމުގަ މި ސޯޝަލް މި ސެޓިންގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެންވެސް މި ގަބޫލު ކުރަނީ އެމީހަކު ލޫޓުވާގެން އެމީހަކަށް ކެވުން އެއްޗެއް ކެވުން މިހެނެއް ނޫނެއްނުތޯ އުޅެންވީކީ އަޅުގަނޑުމެން މި ގައުމުގަ. މާރާމާރީތައް ހުއްޓުމަކީ ވަކި ބައެއްގެ ޒިންމާއެއްކަމަށް ނުދެކި، މުޖުތަމަޢުގެ ވަކިވަކި ފަރުދުންވެސް މިކަމުގަ ޒިންމާ އުފުލާ، މިފަދަ ކަންކަން ގައުމުން ފުހެލަން މަސައްކަތް ކުރުމަށް ފުލުހުން ވަނީ ގޮވާލައްވާފަ. ޕެންޝަން ސްކީމާ ގުޅޭގޮތުން ހުވަދުއަތޮޅުގަ މައުލޫމާތު ދޭން ފަށައިފި. މޯލްޑިވްސް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަނުން ކުރިޔަށް ގެންދާ މައުލޫމާތު ދިނުމާ ތަމްރީން ދިނުން ތިނަދޫގަ ކުރިޔަށްދާއިރު، ހުވަދުއަތޮޅުގެ ކޮންމެ ރަށަކުން ދެ މީހުން މި ތަމްރީން ޕްރޮގްރާމްގަ ބައިވެރިވާކަމަށް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަނުން މައުލޫމާތު ދެއްވި. މި ތަމްރީންގެ ޕްރޮގްރާމްގެ ފުރަތަމަ ބައްދަލުވުން ބޭއްވީ ރޭ ތިނަދޫގަ. މި ތަމްރީންތަކުގެ އަމާޒަކީ ޕްރައިވެޓް ސެކްޓަރތަކަށް ޕެންޝަން ސްކީމާ ބެހޭ މައުލޫމާތު ފޯރުކޮށްދީ، އެ ފަރާތްތައް މި ސްކީމްގަ ބައިވެރިކުރުމަށް ބާރުއެޅުން ކަމަށް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހުން މައުލޫމާތު ދެއްވި. ތިނަދޫ އާބާދީ މަރުކަޒުގަ ބޭއްވި ޕްރޮގްރާމުން ޕެންޝަން ސްކީމްގަ ބައިވެރިވުމުގެ މުހިއްމުކަމާ، އެކަމުގެ ފައިދާތަކުގެ އިތުރުން ވަޒީފާދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތްތަކުން ޕެންޝަން ސްކީމްގަ ބައިވެރިވުމާ، ބައިވެރިކުރުމުގަ އަމަލުކުރާނެ ގޮތުގެ މައުލޫމާތު ފޯރުކޮށްދީފައިވާކަމަށް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހުން މައުލޫމާތު ދެއްވި. ވަޒީފާ އަދާކުރާ މީހުންގެ ތެރެއިން ޕެންޝަން ލިބޭ އުމުރު ހަމަނުވާ ކޮންމެ މީހަކަށް ޕެންޝަން ޤާނޫނުގައިވާ ގޮތުގެ މަތިން ޕެންޝަން ލިބިދިނުމަށްޓަކާ، ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގަ ބައިވެރިކުރުމަކީ ވަޒީފާ ދޭ ފަރާތުގެ މައްޗަށް ޕެންޝަނާ ބެހޭ ޤާނޫނުން ލާޒިމް ކުރާ ކަމެއް. އަދި މި ސްކީމްގަ ބައިވެރިވުމަކީ ވަޒީފާ އަދާކުރާ ފަރާތަށްވެސް ޤާނޫނުން ލާޒިމް ކުރާ ކަމެއް. ޕެންޝަން ސްކީމްގަ ޕްރައިވެޓް ސެކްޓަރއިން 150އަށްވުރެ ގިނަ ފަރާތުން ވަނީ ބައިވެރިވެފަ. މިފަހަރު މި ހިންގާ ޕްރޮގްރާމުން ތަމްރީނު ވެ ވަޑައިގަންނަވާ ބޭފުޅުން އަޅުގަނޑުމެން ހަމަ އެދެނީ ރަށްރަށަށް ވަޑައިގެން އެ ރަށްރަށުގަ ތިއްބެވި ވަޒީފާ ދޭ ފަރާތްތަކަށް މައުލޫމާތު ދެއްވާ މި ސްކީމްގަ ބައިވެރި ކުރުމަށް ހަމަ ހޭލުންތެރި ކުރުން. ޕްރައިވެޓް ސެކްޓާގެ މިހާރު ގާތްގަނޑަކަށް 150 ވުރެ ގިނަ ފަރާތްތައް ރަޖިސްޓްރީ ވެފަ. ދެން ވަރަށް ގިނަ ފަރާތްތައް ހަމަ ކޮންޓްރިބިއުޝަން ވެސް ދައްކަވަމުން ގެންދަވަނީ. ދެން އެނގިވަޑައިގަންނަވާނެ މި ހަމަ މި ނިސްބަތުން ކުޑަ އަދަދެއް ވަޒީފާ ދޭ އަމިއްލަ މަސައްކަތްކުރާ ތަންތަނުގެ ވަޒީފާ ދޭ ފަރާތްތަކަށް ބަލާކަމަށް ވަންޏާ އެއީ ހަމަ ވަރަށް ބޮޑު ނިސްބަތެއް. އެހެންކަމުން އަޅުގަނޑުމެން މިއެދެނީ ހަމަ އެންމެ ފަހު ވަގުތަށް މަޑުނުކުރައްވާ ވީހާވެސް އަވަހަކަށް މި ޕެންޝަން ސްކީމްގަ ބައިވެރިވެ ރަޖިސްޓްރީކޮށް މި ކަންތައްތައް ނިންމާލުން. ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތައް ކުރަމުންދަނީ ވަކި މީހެއްގެ ނުވަތަ ވަކި މެމްބަރެއްގެ ނުވަތަ ވަކި އޮފިސަރެއްގެ ނިންމެވުމަށް ނޫންކަމަށާ، އެ މަސައްކަތްތައް ހިންގަމުންދަނީ ޤާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން މެމްބަރުންގެ އަޣްލަބިއްޔަތުން ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ ޝާހިދު ވިދާޅުވެއްޖެ. ޝާހިދު މިހެން ވިދާޅުވެފާވަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ މިއަހަރުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ޖަލްސާގަ. 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މިއަހަރުގެ ޖަލްސާތައް ރަސްމީކޮށް ފެއްޓުމަށްޓަކާ މިމަހުގެ 3 ވަނަ ދުވަހު ބޭއްވި ޖަލްސާގަ ވާހަކަ ދައްކަވަމުން، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުﷲ ޝާހިދު ވިދާޅުވީ، ރައްޔިތުންގެ މަޖިލީހަކީ ވަކި މީހަކު ބޭނުންވާ ގޮތަށް ކަންކުރެވޭ ތަނެއް ނޫން ކަމަށާ، މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ ކަންކަން ނިންމަނީ ޤާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ގިނަ މެމްބަރުންގެ އަޣުލަބިއްޔަތުން ކަންކަން ނިންމާ އުސޫލުން ކަމަށް. ޖަލްސާ ނިންމާ ކަންކަމަކީވެސް، އަދި މަޖިލީހުގެ ކޮމިޓީތަކުން ނިންމާ ކަންކަމަކީވެސް، ޑިމޮކްރަސީގެ މި ދެންނެވި އުސޫލުން ހިނގާ ކަންތައްތައް. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެން އެކުވެރިވެ، އެއްބައިވެގެން، އަޅުގަނޑުމެން ޤަބޫލުކޮށްފައިވާ މި ނިޒާމް ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މީގެ ކުރީގެ އެއްވެސް ޤާނޫނު އަސާސީއަކުން ލާޒިމްކޮށްފާ ނުވާ ވަރަށް މިހާރުގެ ރައްޔިތުންގެ މަޖިލީހަށް ކަންތައްތައް ކުރުމަށް ހަވާލުކޮށްފާ ވާކަމަށް ޝާހިދު ވިދާޅުވި. އަދި މިކަންކަން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ކުރުމަށް ގަވާއިދެއް ހަދަން ޖެހޭ ކަމަށާ، އެގޮތުން މިހާރު ހެދިފާވާ ގަވާއިދަށް ގެންނަން ފެންނަ އިސްލާހުތައް ގެނައުމަށް ދިރާސާ ކުރެވިފާ ވާކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ވިދާޅުވި. އަޅުގަނޑުމެން ބައިވެރިވެފައިވާ ބައިނަލްއަޤްވާމީ ޕާލިމެންޓްރީ ޖަމްޢިއްޔާ، އިންޓަ ޕާލިމެންޓްރީ ޔޫނިއަނުގެ ތަޖުރިބާކާރުންގެ އެހީއާއެކު، މިހާރު އެ ގަވާއިދު ވަނީ އަލުން ދިރާސާ ކޮށް ނިމިފަ. އިރާދަކުރެއްވިޔާ މި ދައުރުގެ ތެރޭގަ އަޅުގަނޑު ކަމާބެހޭ ކޮމިޓީއަށް އެ ގަވާއިދު އަލުން ފޮނުވާނަން. އިއްޒަތްތެރި މެމްބަރުން އެ ގަވާއިދަށް ގެންނަވަން ބޭނުންފުޅުވާ ބަދަލުތައް ގެންނެވުމުން މިހާރު މަޖިލީހުން ކުރަމުން ގެންދާ މަސައްކަތްތައް އިތުރަށް ހަލުވިކޮށް، އޮމާންކޮށް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަން. މި އަހަރަކީ ވެސް ރައްޔިތުންގެ މަޖިލީހުން ރަނގަޅު އުފެއްދުންތެރި މަސައްކަތްތަކެއް ކުރާ އަހަރަކަށް ހެދުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ކިބައިން އެމަނިކުފާނު އެދިވަޑައިގެންނެވި. ރައްޔިތުންގެ މަޖިލީސް މި އަހަރަށް ހުޅުވުމުގެ ޖަލްސާގަ މަޖިލީހުގެ ރައީސް މި މޭރުމުން ވާހަކަފުޅު ދައްކަވާފައިވާއިރު، އެ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ރިޔާސީ ބަޔާނުގަ ވަނީ، ރައްޔިތުންގެ ލާބަޔާ މަންފާ ހިމެނޭ ހުރިހާ ކަމެއްގަ ސަރުކާރަށް އެއްބާރުލުން ދެއްވުމުގެ މުޅިން އާ ޒަމާނެއް ރައްޔިތުންގެ މަޖިލީހުން ފައްޓަވައިދެއްވުމަށް އިލްތިމާސް ކުރައްވާފަ. އަދި އެއްވެސް ރައްޔިތަކީ އެ ރައްޔިތެއްގެ ނަމުގައިވާ މަޖިލީހެއްގެ ފަރާތުން ލިބެންޖެހޭ އަޅާލުމެއް ނުވަތަ ޚިދުމަތެއް ނުލިބި، ހަމައެކަނި ސަރުކާރެއް ބަދަލުކުރުމުގެ ޖަޒުބާތުގައި ޖެހި ރައްޔިތުންގެ މަންދޫބުންނަށް މިންޖުނުވެވި އުޅުއްވާ ތަން ބަލަން ތިބެން ބޭނުންވާނެ ބައެއް ނޫން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ރައްޔިތުންގެ މަޖިލީހުގެ އިމްތިޔާޒުގެ ބިލް އަލުން ވިސްނެވުމަށް އެ މަޖިލީހަށް އަނބުރާ ފޮނުވީ، އެ ބިލަށް ކިތަންމެ ފުރިހަމަކަމެއް ގެނެވެން އޮތްކަމަށް އެމަނިކުފާނަށް ގަބޫލުފުޅު ކުރެއްވޭތީ ކަމަށް. އަދި އެ ބިލަށް ގެންނަން ބޭނުންފުޅުވާ އިސްލާހުތައް މަޖިލީހުގެ ރައީސް އަރިހު ދަންނަވާފަ ވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އަދި މަޖިލީހުގެ މެމްބަރުންގެ އިމްތިޔާޒާ ގުޅޭ އެންމެހާ އަސްލުތައް ސަލާމަތް ކުރެއްވޭނެ ގޮތްތައް ވީހާވެސް އަވަހަކަށް ހޯއްދަވާ ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިލްތިމާސް ކުރައްވާފަ. މަސްތުވާ ތަކެތިން ރައްކާތެރިވުމަށް ހޭލުންތެރި ކުރުމުގެ ޕްރޮގްރާމެއް ގާފްދާލް ހޯނޑެއްދޫ އަމިއްލަ ޖަމްޢިއްޔާއެއް ކަމަށްވާ ހުވަދޫ އެއިޑުން ފަށައިފި. ޔޫއެންއޯޑީސީން މާލީ އެހީ ދީގެން އެއް އަހަރު ދުވަހުގެ މުއްދަތަށް ހިންގާ މި ޕްރޮގްރާމްގަ މިހާރު ކުރިއަށްދަނީ ރާއްޖޭގަ މަސްތުވާތަކެތީގެ ހާލަތު އޮތް މިންވަރާ، އެއިން ސިއްހަތަށާ އާއިލާ އަދި މުޖްތަމަޢަށް ލިބެމުންދާ ގެއްލުންތަކާ ގުޅޭގޮތުން އާއްމުން ހޭލުންތެރި ކުރުމުގެ މަސައްކަތް. Strengthening Public Response to Combat Drugs in South ހުވަދު އެޓޯލް ޕްރޮޖެކްޓްގެ ދަށުން ހިންގާ މި ޕްރޮގްރާމް ހުވަދުއަތޮޅުގެ އެކި ރަށްރަށުގަ ހިންގުމަށް ހަމަޖެހިފައިވާކަމަށް ހުވަދޫ އެއިޑުން މަޢުލޫމާތުދޭ. ހުވަދުއަތޮޅުގަ މިހާރު ފަށާފައިވާ މި ޕްރޮގްރާމްގަ މަޢުލޫމާތު ދެއްވަނީ އިންޑިއާގެ ޗެންނާއިން ތަމްރީން މިރޮނގުން ހޯއްދަވާފައިވާ ބޭފުޅެއް ކަމަށްވާ ހުވަދޫ އެއިޑްގެ އެސިސްޓެންޓް އެގްޒެކެޓިވް ޑިރެކްޓަރ އަޙްމަދު އަމީޒް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓްގަ ވަކާލާތު ކުރުމުގެ ހުއްދަ އޮންނަ ވަކީލުން އިތުރު ހުއްދަޔަކާ ނުލާ ރާއްޖޭގެ ކޮންމެ ކޯޓެއްގަ ވެސް ވަކާލާތު ކުރެވޭ ގޮތަށް ސުޕްރީމް ކޯޓުން ނިންމަވައިފި. އެ ކޯޓުން ވިދާޅުވީ، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޤަވާއިދުގެ 26 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ ޝަރުތު ހަމަވާ، އަދި އެ ޤަވާއިދުގެ 30 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ޤާނޫނީ ވަކީލުންގެ ގޮތުގަ ސުޕްރީމް ކޯޓުގަ ވަކާލާތު ކުރުމުގެ ހުއްދަ އޮންނަ ވަކީލުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ޤާނޫނީ ވަކީލުންނަށް އިތުރު ކޯޓަކުން ހުއްދައެއް ނެގުމަކާ ނުލާ، ދިވެހިރާއްޖޭގެ ކޮންމެ ކޯޓެއްގަ ވަކާލާތު ކުރެވޭ ގޮތަށް އެ ކޯޓުން ނިންމަވާފައިވާ ކަމަށް. ސުޕްރީމް ކޯޓްގަ ވަކާލާތު ކުރައްވާ ވަކީލުންގެ ޝަރުތު ކަނޑައަޅާފާވާ އެ ކޯޓްގެ ގަވާއިދުގަ 26 ވަނަ މާއްދާގަ ބުނެފާވާ ގޮތުން، އެ ކޯޓުގަ ވަކާލާތު ކުރައްވާ ވަކީލުންނަކީ، ކޯޓްތަކުގަ ވަކާލާތު ކުރެއްވުމުގެ ހުއްދަ އޮތުމުގެ އިތުރުން، 5 އަހަރު ދުވަހުގެ ތަޖްރިބާ ލިބިފާވާ ވަކީލުންނަށް ވާންޖެހޭ. މީގެ އިތުރުން އިސްލާމް ދީނުގަ ހައްދެއް ކަނޑައަޅާފާވާ ކުށެއް ނުވަތަ ރިޝްވަތުގެ ކުށެއް ނުވަތަ ޚިޔާނާތުގެ ކުށެއް އެއްވެސް އިރެއްގަ ސާބިތުވެފާވާ މީހަކަށް ނުވުމާ، މިނޫން ކުށެއް ސާބިތުވެފާވާނަމަ، އަދަބު ތަންފީޒު ކުރިތާ ނުވަތަ މަޢާފް ލިބުނުތާ 5 އަހަރު ވެފާ ވާންޖެހޭނެ ކަމަށްވެސް މި މާއްދާގަ ބުނެފާވޭ. އަދި މި މާއްދާގެ ނޫންގަ ބުނެފާވަނީ، ސުޕްރީމް ކޯޓުގަ ވަކާލާތު ކުރާ ވަކީލުންނަކީ އަޚްލާގީ ގޮތުން ރަނގަޅު ފެންވަރުގެ މީހުންނަށް ވާންޖެހޭނެ ކަމަށް. މީގެ އިތުރުން ސުޕްރީމް ކޯޓްގެ ގަވާއިދުގެ 30 ވަނަ މާއްދާ ބުނާގޮތުން، އެ ކޯޓްގަ ވަކާލާތު ކުރާ ވަކީލުންގެ އަތުން 2000 ރުފިޔާގެ ފީއެއް ނެގުމަށްފަހު، އެ ކޯޓްގެ ވަކީލުންގެ ދަފްތަރުގަ ރަޖިސްޓްރީ ކުރަންޖެހޭ. ލާމަތޮޅު ފޮނަދޫ ބަރާސިލް އެކުވެރި ރައްޔިތުންގެ ކޯޕަރޭޓިވް ސޮސައިޓީ ބައްރުގެ ފުރަތަމަ އަހަރީ އާއްމު ޖަލްސާ ބާއްވައިފި. މި ޖަލްސާގަ މިދިޔަ އަހަރު އެ ސޮސައިޓީ ހިނގާދިޔަ ގޮތުގެ އަހަރީ ރިޕޯޓް ވަނީ އިއްވާފަ. މީގެ އިތުރުން ސޮސައިޓީގެ އަސާސީ ޤަވާއިދަށް އިސްލާހު ހުށައެޅުމާ، އޮޑިޓަރ ޖެނެރަލް އައްޔަންކުރުން ވެސް މި ޖަލްސާގަ ވަނީ ކުރިޔަށް ގެންގޮސްފަ. ފޮނަދޫ ބަރާސިލް އެކުވެރި ރައްޔިތުންގެ ކޯޕަރޭޓިވް ސޮސައިޓީއަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިން، އަދި ފޯރުކޮށްދެމުން އަންނަ ފަރާތްތަކަށާ، ސޮސައިޓީގެ ފުރަތަމަ ދައުރުގެ ހިންގާ ކޮމިޓީގަ މަސައްކަތްކުރެއްވި މެމްބަރުންގެ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، މި ޖަލްސާގަ އެ ފަރާތްތަކަށް ވަނީ ހަނދާނީ ލިޔުން ހަވާލުކޮށްފަ. ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވާ ވާހަކަ ދައްކަމުން، ލާމަތޮޅު ކައުންސިލް އިދާރާ ހިންގެވުމާ ވަގުތީ ގޮތުން ހަވާލުވެ ހުންނެވި އިބްރާހިމް އަނީސް ވިދާޅުވީ، ސޮސައިޓީއެއްވިޔަސް އަދި ޖަމްޢިއްޔާއަކަށްވިޔަސް ކުރިމަތިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ އެފަރާތްތަކުން ކުރާ މަސައްކަތްތައް މީހުން އެންމެ ފުރިހަމަ ގޮތުގަ ބަލައި ނުގަތުން ކަމަށް. އަދި މިކަންތައް ބަދަލުކުރުމަށް ހިތްވަރާއެކު މަސައްކަތް ކޮށްގެން ނޫނީ، އެއްވެސް ސޮސައިޓީއެއް އަދި ޖަމްޢިއްޔާއެއްވެސް ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް އަނީސް ވިދާޅުވި. ކުރިއަށް ވެސް މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު އެ ޚަބަރުތަކާއި ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ.